ޝެލިން ސުވާލަކީ، ރަޖުޢީ ވަރިޔަކުން ވަރިކޮށްފަވާ އަންހެން މީހާޔަށް ބޭނުންވެއްޖެނަމަ އޭނަ ގެޔަށް ދެވޭނެތޯ؟ އާދެ، ރަޖުޢީ ވަރިޔަކުން ވަރިވެފަވާ އަންހެން މީހާގެ މައްޗަށް ފިރިމީހާ އަދާކުރަންޖެހޭ ޙައްޤުތަކުގެ ތެރޭގަ އޭނާ އިން ގެ ނުވަތަ ހިޔާވަހިކަން ދޭންޖެހޭ، އަދި ޚަރަދު ކުރަންޖެހޭ އެބަ. އެއީ ރަޖުޢީ ވަރީގަ އަނބިމީހާޔަށް އޮތް ޙައްޤެއް ފިރިމީހާ އަދާކުރުމަށް. އަދި ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރާ ބަސްފުޅުގެ މާނައީ އެކަނބަލުން ގެއިން ނުނެރެލާށޭ. އަދި އެކަނބަލުން ވެސް ނުނުކުންނާށޭ. އެއީ، އަނެއް އޭގަ އެތައް ބައިވަރު މަސްލަހަތުތަކެއް އެބަހުރި. އެއްކަމަކީ، އެފަދަ ޙާލަތުގަ ދެމަފިރިންގެ ދެމެދުގަ މައްސަލަ ޖެހިގެން އެ އަނބިމީހާ ނިކަމެތިކޮށް ނުލުން. އަނެއްކަމަކީ، އެ ދެމަފިރިންގެ ކައިވެނި ރުޖޫޢަވުމަށް ބާރުއަޅާ ކަމެއްގެ ގޮތުގަ މިއޮތީ ޢިއްދާގެ މަސްތަކެއް ދެއްވާފަ. އެ މަސްތަކުގެ ތެރޭގަ އެ ދެމަފިރިން ބައްދަލުވެ، އެ ދެމަފިރިން އެކަކު އަނެކަކާ ވާހަކަ ދެކެވި، އެ ދެމަފިރިންގެ ދެމެދުގަ ލޯބި އުފެދި، އަލުން ގުޅުން އެއީ ދީނުގަ އެކަމުގަ އެދެވިގެންވާ ގޮތަކީ. އެފަދަ ޙާލަތުގަ ފިރިމީހާގެ ގޭގަ ހަމަ ކުރިން އިން ފަދައިން އިނުން އަނބިމީހާއަށް ވެސް މުސްތަޙައްބުވެގެންވޭ. އެކަމަކު ދެމަފިރިންގެ ދެމެދުގަ ރުހެވިގެން އަނބިމީހާ އޭނާގެ މައިންބަފައިންގެ ގެޔަށް ދިޔުމަށް ދެމީހުން ވާހަކަ ދައްކާ އަދި ފިރިމީހާ ހުއްދަ ދީފިނަމަ ދިޔުން ހުއްދަވެގެންވޭ. އެކަމް ފިރިމީހާގެ ހުއްދަޔާ ނުލާ އޭނާ އަމިއްލައަށް ނުކުމެގެން ދިޔުން ހުއްދައެއް ނުވާނެ ޙާލަތުގަ. އެއީ ޙުކުމީ ގޮތުން އެ 3 މަސް ތެރޭގަ ވެސް އެ އަނބިމީހާއަކީ ހަމަ މި ފިރިމީހާގެ އަނބެއް ކަމުގަ ހިމެނޭ ހަމަ އަދި އެ ދެމަފިރިންގެ ދެމެދުގަ އޮންނަ ހުރިހާ ގުޅުމެއް ވެސް ބޭއްވުން ހުއްދަވެގެންވޭ. އޭގެ ތެރޭގަ އެއްދާން ކުރުން ވެސް އަދި އެކަކު އަނެކަކުގެ އައުރަ މިސާލަކަށް ފެންނަ ފަދަ ގޮތަކަށް އެއްޗެހި ބަދަލު ކުރުން ފަދަ ކަންތައްތައް ވެސް ހަމަ ހިނގުމަކީ އެ މުއްދަތު ތެރޭ ހުއްދަވެގެންވާ ކަމެއް. އަދި ހަމަ އެފަދައިން އެއީ އެ ކައިވެނި ދެމެހެއްޓުމަށްޓަކާ އިސްލާމް ދީން ތަނަވަސްކޮށްދެއްވާ ފުރުސަތެއް. އެފަދަ ޙާލަތެއްގަ ފިރިމީހާގެ ހުއްދައަކާ ނުލާ ގަދަބާރުން ގެއިން ނުކުމެގެން ދިޔުން އެއްގޮތަކަށް ހުއްދައެއް ނުވާނެ. ނަމަވެސް ދެމީހުން ތަފާހަމްވެގެން އެއްބަސްވެގެން ފިރިމީހާ ކައިރި އަހާފަ އޭނަވެސް ރުހިގެން ދާށޭ އެ ހުއްދަ ލިބިއްޖެނަމަ ދިޔުމަކީ މައްސަލައެއް ނޫން. ޝޭޚް ތި ވިދާޅުވަނީ ރަޖުޢީ ވަރިޔަކުން ވަރިކުރި ކަމުގަ ވިޔަސް އެ އަންހެން މީހާއަކީ ހަމަ ފިރިހެން މީހާ ހަމަ ދެމަފިރިންނޭ މާނައަކީ. އަންހެން މީހާ ހަމަ އަނބެކޭ ހަމަ އެއްތޯ؟ އާދެ، ހަމަ އަނބެއް އަނެއް ފިރިމީހާ އެ މުއްދަތު ތެރޭ ވަރިވެއްޖެ ނަމަ ވާރުތަ ވެސް ވާނެ. ހަމަ އެފަދައިން މިސާލަކަށް ބަލަމާ ހިނގާ މީހަކު ހަތަރު އަނބިންނާ ކައިވެނިކޮށްފަ ވަނީ. އެހެން ފިރިހެނަކަށް ހަތަރު އަނބިންނަށްވުރެ ގިނައިން ކައިވެނި ނުކުރެވޭނެ. އެހެންވީމަ އެތަނުން އެއް އަނބަކު ވަރިކޮށް ރަޖުޢީ ވަރީގެ ޢިއްދާގެ ތެރޭގަ އިންނަ ހިނދުގަ ހަމަ އަނބެއްގެ ޙުކުމް އަންނާނެ. އެ ހިސާބުން ފަށައިގެން އޭނައަކަށް އިތުރު މީހަކަށް ކައިވެނި ނުވެސް ކުރެވޭނެ. އެއީ އަދިވެސް އޭނަ އަނބެއްގެ ގޮތުގަ އޭނަ ރުޖޫޢަ ކުރުން ވެސް އިޚްތިޔާރު އެބަ. އެހެންވެ އެ ޢިއްދަ ހަމަވުމަށްފަހުގަ ފިރިމީހާ އެހެން މީހަކާ ކައިވެނި ކުރޭނެ. އެހެނެއް ނޫން، އެކަކު ނުވަތަ ދެ މީހަކާ އިނދެގެން އުޅޭ މީހަކު. އެތަނުން މީހަކު ހަމަ ވަރި ކުރިޔަސް އަނެއް ދުވަސް އެހެން މީހަކާ ކައިވެނި ކުރެވޭނެ. އެހެންވީމަ އެ ދެމީހުންގެ މައްޗަށް އެ ޙުކުމް އެބަ ހިނގާ. ޢިއްދާގަ އިންނަ ހިނދުގަ އެއީ ހަމަ ޙުކުމީ ގޮތުން އަނބެއް. ހުރިހާ އަނބެއްގެ ޙުކުމްތައް އޭނަގެ މައްޗަށް ހިނގާނެ. ތަފާތަކީ ވަރިވެފަ އޮތްކަން އަދި އެ ވަރި ރުޖޫޢަ ކުރުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަދި ދީނުގަ ދެއްވާ ފުރުސަތެއްކަން މި. އަދި އެ ފުރުސަތު ތަނަވަސްކޮށްދިނުމަށްޓަކާ ދެމަފިރިން އަނބިމީހާގެ، ފިރިމީހާގެ ގޭގަ އުޅުމަށް މި ވަނީ ހަމަ އަންގަވާފަ. އަޅުގަނޑުމެންނަށް ހަމަ އާންމުކޮށް ފެނިގެން މިދަނީ ހަމަ ވަރި ކުރީމަ އެ ހިސާބުން އަންހެން މީހާ އަންހެން މީހާ ގެޔަށް ދާ މަންޒަރު ފެނިގެން މިދަނީ. ދެން އަންހެން އަނެއްހެން ހަމަ އެއްކޮށް ގުޅުން ކެނޑިގެން ދާ މަންޒަރު މި ފެންނަނީ. ހަމަ އެއީ އެހެން އޮންނަ ކަމެއް ނޫނޭ ތި ވިދާޅުވަނީ. އާދެ، އެ ހަމަ އެއްގޮތަކަށް ރަނގަޅު ގޮތެއް ނޫން. އަދި އެ އަނެއް ޢިއްދާގަ އިންނަ އަންހެން މީހާއަށް އެހެން މީހަކު ކައިވެނި ހުށަހެޅުން ވެސް ހުއްދަވެގެން ނުވޭ. ހަމަ އެގޮތަށް އެ އަނެއް ފިރިހެން މީހާޔަށް ނުވަތަ އެ ޢާއިލާ ދެމެހެއްޓުމަށްޓަކާ ދީނުގަ ތަނަވަސްކޮށްދީފަ އޮންނަ ފުރުސަތުގެ ތެރެއިން ހިމެނިގެންވާ ކަމެއް. އެހެންވީމަ ބައެއް ޢިލްމުވެރިން ވިދާޅުވެފަ އެބަހުރި އެ ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަ އާޔަތް، ތިޔަބައިމީހުން އަނބިން ވަރިކޮށްފިނަމަ އެ އަނބިންނަށް މި ތިޔަބައިމީހުންގެ ގެއިން ނުނެރެލާށޭ، އަދި އަނބިން ނުކުމެގެން ނުދާށޭ. އެފަދައިން އޮންނަ އާޔަތުގެ މާނާގެ އަލީގަ ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ، އޭނާ އެކަނި ނުވަތަ އެގޮތް ދަތުރު ކުރުން ވެސް ހުއްދަވެގެން ނުވޭ ފިރިމީހާގެ ހުއްދަޔާ ނުލާ. އެއީ ހަގީގަތުގައި ފިރިހެން މީހާ ލިބިގެންވާ ހައްގެއް އޭގަ ހިމެނިގެން ދާތީ. އެ ހައްގަކީ އޭނާގެ އަނބިމީހެއްކަމުގަ އޭނާ ބަލައިގަތުމަށްޓަކާ އޭނާ އިޚްތިޔާރު ކުރުމަށް އަނެއްކާވެސް ދެއްވާފަވާ މުއްދަތު، ޢިއްދާގެ މުއްދަތު. ހަމަ އޭގެ ތެރޭގަ އަނބިމީހާ ފިރިމީހާ ދެމެދުގަ އެ ބައްދަލުވެ ގުޅުން އުފެދުމުގެ ސަބަބުން އަންނަ އިޚްތިޔާރެއް މި އެއްގޮތަކަސް ދެމަފިރިން އެކަކު އަނެކަކަށް މަޖުބޫރު ކުރުމެއް ނެތި މިކަމުގަ ރުހިގެން ކުރެވޭނެ މަގަކީ ވެސް އެއީ. ނަމަވެސް އެ ދެމީހުން އެ ހިސާބުން ފަށައިގެން ވަކިވެގެން ދާ ކަމުގަ ވާނަމަ، ކައިވެނި ރުޖޫޢަ ކުރުމަކީ ފަސޭހަ ކަމެއް ކަމުގަ ވެގެނެއް ނުދާނެ. އެހެންވެ ދީނުގަ ވަރަށް މަތިވެރި ޙިކުމަތަކަށްޓަކާ އެކަން ލައްވާފަވަނީ. އެހެންވެ އެ ހިސާބުން ފަށައިގެން ނުކުމެގެން ދިޔުން ހުއްދައެއް ނޫން. އަދި އަޅުގަނޑުމެންނަށް ފެނެން ތި ވިދާޅުވާއިރުގަ އެ ނުކުމެގެން ދިޔުމުގެ އިތުރުން އެހެން ކޮންމެސް ފިރިހެނަކާ ގުޅުން ވެސް އެބަވޭ. ޢިއްދާގެ ތެރޭގަ އެހެން މީހަކާ ގުޅުން ބޭއްވުން ހުއްދަ ނުވާނެ. ކައިވެނި ކުރުމަށް ނިޔަތްގެންފި ކަމުގައި ވީނަމަވެސް ޢިއްދަ ހަމަވުމަށްފަހުގަ ނޫނީ ހަމަ ކައިވެނި ހުށަހެޅުން ވެސް ހުއްދަވެގެން ނުވޭ.